আইজকুর ভিডিও হুরুতা বুড়া মাইনষে দয়া করি দেখিও না, অনুরোধ করিয়া কইয়ার, একবারে রিকোয়েস্ট করিয়ার, হুরুতা বুড়া মাইনষে দেখিও না। আর যেও দেখবো হেডফোন লাগাইয়া দেখিও। আর বেটিন্তেও দেখো, কুনু জাতর অসুবিধা নাই। কিতা লাগি তুমি যে কুনু জাগাত গেলে মানুষে তুমার তানরে অসহায়, সিধা সাদা বেটি মানুষ, নারী জাত পাইয়া ইলা অসম্মান করে। এর লাগি তুমি তাইনও দেখো, তুমি তাইন হুঁশিয়ার অই যাও। আইজ এক মোল্লা, কাছাড় এরিয়ার মাঝে কয়দিন আগে পাইছিলাম এগু চালি মোল্লা, ধুইল, বালু, পাথর, ইটর গুড়া চুড়া, আলবাল হকল মোল্লা হিতাত। আর অউ আরোগু পাইলাইছি লঙ্গরআলা মোল্লা। কতটুক খারাপ কাম করছে আর কতটুক বেইজ্জতি করছে, অসম্মানি করছে। এক বেটিরে এমন এক গোপন অঙ্গর মাঝে আত দিয়া হে ট্রিটমেন্ট করের। কুন মোল্লা কবিরাজে ডাক্তরে পাইছো যে সারা শরীলর রোগ মাইনষর গিয়া অউ তলে নামিয়া বই থাকে, যে জাগাত আত দিয়া হে চেক আপ করে? ইনোর মাঝে কিতার রোগ পাইছস তুই? হ্যাঁ, লুচ্চার লুচ্চা খানোর। ভিডিও শেয়ার করবা, ভিডিও দুমদাম আইজকু শেয়ার করবা, শেয়ার করতে ডরাইও না। তুমি তাইন কারে চিন্তা করো, ভাইরাল অইলে বিপদো বনি যিবায়, কুনুদিন চিন্তা করিও না। দুমাইয়া শেয়ার করো যে রেন্ডায় বানাইছে, রেন্ডার আইজকু ভিডিওগু দেখো। আরকদিন হে ইতা কাম করবার আগে 100 বার চিন্তা করবো যে মানুষে তারে করে দি ধররা আছইন। আর স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, হে কত বড় খারাপ কাম করছে, যে জিনিস বরদাস্ত করার মতো না, যে দেখবো তারও আইজকু সেন্টিমেন্ট উঠি যাইবো। আজব মোল্লার গজব কাহিনী। এমনই অশ্লীলতার একটি ভিডিও ভাইরাল হয়েছে সোশ্যাল মিডিয়ায়। আবারও বলছি, এই মুহূর্তের একটি অসভ্য এক মোল্লার অসভ্যতার কাহিনী ভাইরাল হয়েছে সোশ্যাল মিডিয়ায়। কাটিগড়ার পুতুল মোল্লা নামের এক মোল্লা মহিলাদের লজ্জাস্থানে করেন মোল্লাগি। এই ভিডিও নিয়ে ব্যাপক তোলপাড় শুরু হয়েছে সোশ্যাল মিডিয়ায়। অনেকে দেখছো নি ভিডিও ক্লিপ? তুমি তাইন না, আচ্ছা, আমি মাতিয়ার, আচ্ছা, ঠিক আছে, আমরা জানি ভিডিও বানানির একটা অভ্যাস, আমরা বানাইতাম যে কুনু জিনিস তুকাইলে, তুমি তাইন নিজে কও, আস্তা শরীলর বেমার এই জাগার মাঝে নামিয়া বই থাকে, তারে এই জিনিস কইছে কে? হে কুনু সায়েন্টিস্ট নি, হে বৈজ্ঞানিক নি, হে ইলা কুনু এমবিবিএস ডাক্তর নি? তুই কি জাত মোল্লা রে? তোর গলার মাঝে দেখছি লঙ্গর লাগাইল, তুই বেলে লঙ্গর মোল্লা, লঙ্গর মোল্লা বেলে। তুমার গলায় আর ছলায় এক লগে তালা মারি থইতে লাগে। রেন্ডা খানো। ফট করি বক্কাতি বেটিন্তরে পাইয়া সিধা সাদা তলুরা তাদের দেশ নাইলা কুনু বেটাইন্তরে আর। তোর যদি অত যদি মোল্লাকির ট্যালেন্ট, তে তো বেটাইন্তরে আত দিয়া দেখ ইনোর মাঝে বেমার আজার আছে নি। রেন্ডা খানোর। অগুরে আইনর গেছে রিকোয়েস্ট করিয়ার যে অগুরে গিয়া যত জলদি পারো অত জলদি অগুরে অ্যারেস্ট করো। ইলা খবিছ অকল দেশো থাকা থাকিন, ইতারে মোটামুটি কিতা কইতাম, আইনে যেগু শাস্তি দেও, যেগু ভালা লাগে অগু দেও, কিন্তু ইগুরে খুলেআম ঘুরতে দিও না। ইগু অই গেছে গিয়া আতঙ্কিত কুকুর, ভয়ানক পাগল কুকুরটা। ইতা কবিরাজি মোল্লাকির নামে একটা ব্যবসা, আর মানুষরে গিয়া গোপন অঙ্গত আত দিয়া মানুষরে অসম্মানি করে। আল্লার ফাল্টু। আর বেটিন্তরে খাস করি কইয়ার, তুমি তাইন অসহায়, তুমি তাইন বেটিন জাত, নারী জাত, যে কুনু মাইনষে তুমার তানরে ইলা জানি অসম্মানি করিরা দেখি, যে কুনু মোল্লাইন কবিরাজে জুতা খুলবায় আর গালর চাফা বেরি বেরি দিবা, গরম করি ফালাই দিবা কালু। যেছা বড় কবিরাজ আর বাল যেছা অই যাউক। কানর তল গরম করবায় কিতা লাগি কইছি, তুমি তাইন যদি একটারে আত উঠাও না নি তে 10টা সিধা অই যাইবো। তুমার তান গেছে সারা জিনিস। ইতারে তুমি তাইন ঠিক করতে পারো, কুনুদিন কুনু জাগাত গিয়ালে ইলা অসম্মানি কেউ করিলা, জুতা খুলিয়া মারি দিবা লগে লগে। আর ভিডিও শেয়ার করো, ফট করিয়া অগুরে যেগু করউক, যেছায় করউক, ইলা অন্য কুনু কিছু করতে চাইন, তে ইতারে দেখাই দেও যে ইলা করলে কিন্তু প্রতিবাদ করতা মানুষ করি দিয়াছইন। তুমি ভিডিও শেয়ার করিও, করতে ডরাইও না। আল্লার বেগাছলত, বক্কাতি বেটিন্তর তলুরা বায় আত, তুমার ছলায় গলায় তালা মারার দরকার, লঙ্গর ইকছা গলাত লটকাইল কিতা লাগি? পাবলিকে ইগুরে বান্ধো না কুকুর ইগুরে। নেক্সট আরক দিন ইলা ভিডিও বানাইস না, ভিডিও জানি পাই না তোর, মনো রাখিস। যদি পাই, তে বাড়ি দিয়া মুড়কাইমু ধরিয়া, উব্বা ফালা, উলা ফালা লাত দিমু। উলা যেলা বাইড়াইন, উলা বাইড়াইমু ধরিয়া। আইয়া বুঝি ডাইরেক্ট ছলাত তালা, গলায় ছলায়। আরক দিন যদি খালি ইলা তুমার ভিডিও পাইলাই, মনো রাখিও।